الحمد لله، والصلاة والسلام على رسول الله. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކީއްވެތޯ ދެރަވެ ހިތާމަ ކުރަންވީ؟ އަޅުގަނޑުމެން ކުރާ ދުޢާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އިޖާބަވުން ލަސްވާތީވެ، ކީއްވެތޯ ދެރަވެ ހިތާމަ ކުރަންވީ؟ ވިސްނާލާ، އަޅުގަނޑުމެންނަށްވުރެން މާ މާތް ބޮޑެތި ނަބީ ބޭކަލުން ކުރެއްވި ދުޢާތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިޖާބަ ކުރެއްވުން ލަސްކުރައްވަވާފަ. އެ އަޅުގަނޑުމެން ނިކަމެތި އިންސާނުންނަށް ނޭނގޭ އެކަލާނގެ ޙަޟްރަތުގަ ފޮރުވިފަވާ އެތައް ބައިވަރު ޙިކްމަތްތަކާއެކުގަ. އެ ޙިކްމަތް އެކަލާނގެ އެދިވޮޑިގަންނަވާ ވަގުތު އައިސް ޖެހުމުން އެކަމެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަކޮށްދެއްވަވާނެ. އަޅުގަނޑުމެން ހުއްޓުމެއްނެތި ދުޢާ ކުރަމުން ގެންދަންވީ. ނިކަން ވިސްނާލާ، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ލޯބިވާ ދަރިކަލުން ޔޫސުފް ޢަލައިހިއްސަލާމް ގެއްލުނު ހިނދުގަ އެކަލޭގެފާނު ދެރަވެ ހިތާމަ ކުރަމުން ގެންދިޔައީ، ﷲ ގެ ޙަޟްރަތުން އެދި ދަންނަވަމުން ގެންދިޔައީ، އެކަލޭގެފާނު ސަލާމަތުން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމުގެ އަރިހަށް އަންނާނެ ދުވަހަކަށް އަލުން އަނބުރާ ރައްދުކޮށްދެއްވުން އެދި. އެހެންނަމަވެސް، އެތައް ދުވަހެއް ވޭތުވެގެން ދިޔައީ. އެކަމުގެ ހިތާމައިގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމުގެ ލޯފުޅުގެ ފެނުން ވެސް ދިޔައީ. އަޅުގަނޑުމެން ދުޢާ ކުރުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު، އެތައް ބައިވަރު ސަވާބާ ދަރުމަތަކެއް ދެއްވަވާ. އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ފޮރުވިފަވާ އެ ޙިކްމަތް އަންނަ އިރުގަ، އަޅުގަނޑުމެންނަށް އެ އެންމެ އެކަށީގެންވާ ވަގުތުގަ، އެންމެ އެކަށީގެންވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކޮށްދެއްވާ. ސުބްޙާނަﷲ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނޭ، ލޮބުވެތި އުޚްތުންނޭ، އަޅުގަނޑުމެން ދެރަވެ ހިތާމަ ނުކުރަންވީ، އަޅުގަނޑުމެން އެދޭ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދި ދަންނަވަމުން ގެންދަވަންވީ، އަޅުގަނޑުމެން މާޔޫސް ނުވެ، ތާ އަބަދު އެކަލާނގެއަށް އެދި ދަންނަވަންވީ، އެކަލާނގެ ވަޢުދު އެއީ އިޖާބަ ކޮށްދެއްވާނެ ކަމަކަށް. ادعوني أستجب لكم، ތިބައިމީހުން ތިމަން އިލާހަށް ދަންނަވާށޭ، ތިމަން އިލާހު އިޖާބަ ކޮށްދެއްވާހުށީމޭ.